별이 쏟아지는 해변으로 가요, 해변으로 가요 우와, 바다다, 바다다다다다다다 너무 좋네 혹시 시험해 줬어요? 아, 했지 멋있어요, 얼굴 올라오는 게 너무 힘들어요 너무 힘들다 야, 우리 여기서 무슨 필요를 찍자? 어때요, 불타오르네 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 우리가 반가워 여기까지 일단 여기까지 여기까지 여기까지, 나는 근데 승은 쳤으면 되게 잘 쳤을 거 같아요 여기까지만 감독님이 뮤직프레션의 느낌으로 찍어주시면 안 돼요? 다음 영상에서 만나요. 다음 영상에서 만나요.